హలో ఫ్రెండ్స్, వెల్కమ్ టు వావ్ మమ్ కిడ్స్ ఛానల్. ఈరోజు చాలా ఇంట్రెస్టింగ్ వీడియోని షేర్ చేస్తున్నాను. స్కిప్ చేయకుండా లాస్ట్ వరకు వీడియో చూడండి. పసిపిల్లలకి కోల్డ్ చేయడం, దగ్గు, కఫం లాంటివి వస్తూ ఉంటాయి. రీసెంట్గా మా పాపకి కూడా కోల్డ్ చేసి కఫం చేసింది. డాక్టర్ని కన్సల్ట్ చేసాం, మెడిసిన్ 1 వీక్ యూస్ చేసాం, బట్ కోల్డ్ అలాగే ఉంది. ఇప్పుడు నేను చెప్పబోయేది అందరికీ తెలిసిన టిప్పే, బట్ మెడిసిన్స్ యూస్ చేస్తున్నాం కానీ హోమ్ రెమెడీస్ని ఫాలో అవ్వట్లేదు ఎవరం కూడా. ఇప్పటికైతే నేను ఈ రెమెడీని మా పాపకి ట్రై చేసి మీకు చూపిస్తున్నాను. మన ఇంట్లోనే మనం పెంచుకున్న తులసి ఆకులు ఉంటాయి కదా, వాటితో నేను ఈ ప్రాసెస్ని ప్రిపేర్ చేస్తున్నాను. సో ప్రాసెస్ స్టార్ట్ చేసే ముందు ఇక్కడ మా ఇంట్లో నేను పెంచుకుంటున్న తులసి చెట్టుని చూపిస్తున్నాను. చాలా హెల్తీగా ఉంది కదండి. ఇప్పుడు నాకు కావాల్సిన తులసి ఆకుల్ని కట్ చేస్తున్నా. కట్ చేసిన వాటిని బాగా వాష్ చేసి పెట్టుకున్నాను. నెక్స్ట్ మనకు కావాల్సిన నెక్స్ట్ ఇంగ్రీడియంట్ హనీ. ఇక్కడ నేను డాబర్ హనీని యూస్ చేస్తున్నాను. తులసి ఆకుల్ని దంచి రసం తీసుకొని ఒక గిన్నెలో ఉంచుకోవాలి. దానిలో 2 డ్రాప్స్ హనీని వేసి బాగా మిక్స్ చేయాలి. తరువాత దాన్ని ఒక పిల్లర్ సహాయంతో లేదా ఒక స్పూన్ సహాయంతో అది తీసుకొని ఒక 1 ml కానీ 2 ml క్వాంటిటీ కానీ తీసుకొని పిల్లలకి డైలీ 2 టైమ్స్ పట్టిస్తే జలుబు, దగ్గు, కఫం లాంటివి క్లియర్ అయిపోయి రిలీఫ్గా ఉంటుంది. ఈ వీడియో కానీ మీకు నచ్చినట్లయితే లైక్ చేసి మీ ఫ్రెండ్స్ అందరికీ షేర్ చేయండి. ప్లీజ్ సబ్స్క్రైబ్ టు అవర్ ఛానల్ ఫర్ మోర్ క్రియేటివ్ అండ్ ఇంట్రెస్టింగ్ ఐడియాస్. థ్యాంక్స్ ఫర్ వాచింగ్. బై బై. సీ యూ లేటర్.